އަތޮޅުތަކުގެ ސިއްހީ ފަރުވާގެ ކަންކަން ހަރުދަނާކޮށް، ޖާގައިގެ ދަތިކަން ކުރިމަތިވެފައިވާ ތަންތަނުގެ ޖާގަ އިތުރުކުރުމަށް ގިނަ މަޝްރޫއުތަކެއް ސަރުކާރުން މިވަގުތުވެސް އެކި މަރުހަލާތަކުގަ އަންނަނީ ހިންގަވަމުން. އެގޮތުން ލާމު ގަމުގަ ތަރައްގީކުރާ ޓާޝަރީ ހޮސްޕިޓަލާ، ގާފްތާ ގައްދޫގަ ތަރައްގީކުރާ ހޮސްޕިޓަލްގެ މަސައްކަތަކީ ހެލްތް މިނިސްޓްރީން ސްޕެއިންގެ ކުންފުންޏެއް ކަމަށްވާ ހޯމްޓް އެންސްޕާނިއާއާ ހަވާލުކުރައްވައިގެން ހިންގަވާ ދެ މަޝްރޫއު. އެ ކުންފުންޏާއެކު މި ދެ ހޮސްޕިޓަލްގެ މަޝްރޫއުގަ ސޮއިކޮށްފައިވަނީ 26 ޖެނުއަރީ 2023ގަ. މި އެއްބަސްވުމުގެ ދަށުން މި ދެ ހޮސްޕިޓަލް ޑިޒައިންކޮށް އިމާރާތްކުރުމުގެ މަސައްކަތް ކުރުމަށް ހަމަޖެހިފައިވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީން. އެ ކުންފުނިން ބުނީ މި ދެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މިހާރު ވަމުންދާކަމަށް. އެގޮތުން މި ދެ ރަށުގަ މަސައްކަތް ފެށުމަށްޓަކާ އޮގަސްޓް މަހުގެ ދެވަނަ ހަފްތާ ނިމުމުގެ ކުރިން ދެ ރަށުގަވެސް ސައިޓް މޮބިލައިޒްކޮށް، މަސައްކަތަށް ބޭނުންވާ ސާމާނު ގެންދާނެ ކަމަށް އެމްޓީސީސީން ބުނޭ. ރާއްޖޭގެ ސިއްހީ ނިޒާމް ހަރުދަނާކުރުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން ހިންގަވާ މިފަދަ މަޝްރޫއުތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުމަކީ ލިބޭ ފަޚުރަކާ އުފަލެއްގެ ގޮތުގަ ދެކޭ ކަމަށް އެމްޓީސީސީން ބުނޭ. ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ގާއިމްކޮށްދިނުމަށް ސަރުކާރުން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިންގަވާ އުމްރާނީ ތަރައްގީގެ އެންމެ ގިނަ މަޝްރޫއުތަކުގެ މަސައްކަތް ކުރަމުން އަންނަ އެއް ކުންފުންޏަކީ އެމްޓީސީސީ. ލާމު ގަމުގަ ސަރުކާރުން ތަރައްގީކުރައްވާ 130 އެނދުގެ ހޮސްޕިޓަލަށް ގާތްގަނޑަކަށް 492.35 މިލިއަން ރުފިޔާ ޚަރަދުވާނެ. އަދި ގައްދޫގަ ތަރައްގީކުރައްވާ 30 އެނދުގެ ހޮސްޕިޓަލްގެ މަސައްކަތަށް ގާތްގަނޑަކަށް 226.53 މިލިއަން ރުފިޔާ ޚަރަދުވާނެ. ސްޕެއިންގެ ކުންފުންޏާއެކު ހެލްތް މިނިސްޓްރީން ވެފައިވާ އެއްބަސްވުމުގެ ދަށުން މި ދެ ހޮސްޕިޓަލަށް ބޭނުންވާ ސްޓާފް އެކޮމޮޑޭޝަން ބްލޮކްތަކާ، މުޅި ހޮސްޕިޓަލަށް ބޭނުންވާ ފަރުނީޗަރާ، މެޑިކަލް އިކްއިޕްމަންޓް ފޯރުކޮށްދިނުމަށް ހަމަޖެހިފައިވޭ. އަދި މުވައްޒަފުން ތަމްރީން ކުރުމުގެ މަސައްކަތްވެސް ކުރުމަށް ހަމަޖެހިފައިވޭ. މި ދެ ހޮސްޕިޓަލްގެ ތެރެއިން ލާމު ގަމު ޓާޝަރީ ހޮސްޕިޓަލް އިމާރާތްކުރުމަށް ދީފައިވަނީ 36 މަސް ދުވަހުގެ މުއްދަތެއް. އަދި ގާފްތާ ގައްދޫ ހޮސްޕިޓަލްގެ މަސައްކަތް ހަވާލުކޮށްފައިވަނީ 30 މަސް ދުވަހުން ނިންމާ ގޮތަށް. މި މަޝްރޫއަށް ފައިނޭންސް ކުރުމަށް ހަމަޖެހިފައިވަނީ ޑޮއިޗަ ބޭންކްގެ ފަރާތުން ކަމަށް ހެލްތް މިނިސްޓްރީން މީގެ ކުރިން ވިދާޅުވެފައިވޭ. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް.